택배를 시켰어. 쌀 180kg을 주문했지. 그냥 이래저래 나눠주고 나도 먹고 해야 해서 평소보다 주문을 많이 한 건 사실이야. 그런데 어이없는 일이 생겼어. 집에 누워있는데 모르는 번호로 계속 전화가 오는 거야. 난 모르는 번호는 받지 않아. 요즘 세상이 어떤 세상인데. 그러고 몇 분 뒤에 문자가 왔어. 택배기사였지. 경동택배입니다. 전화 좀 받으세요. 나는 짧고 간결하게 문 앞에 두고 가세요라는 문자를 남겼어. 쌀 20kg 아웃포대인데 좀 도와주셨으면 좋겠습니다. 문자를 보고 어이가 없어서 저도 손목이 안 좋아서요. 택배기사가 해야 할 일 아닌가요? 라는 문자를 남겼어. 택배기사는 맞는 말인데 듣기 거북하다는 식으로 문자를 보냈더라고. 나는 그래서 어쩌라고를 시전했어. 그렇게 답장이 없다가 사진 문자 하나가 날아왔어. 우리 집 현관문을 가로막은 쌀 9포대가 세로로 쌓아져 있었지. 집에 들어가려면 그걸 다 치워야 하는데 이거 신고 가능한 부분인가?